హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శాండీ క్రియేషన్స్. ఫస్ట్ టైం ఎవరైనా నా ఛానల్ని చూస్తున్నట్టయితే హార్టీ వెల్కమ్ టు మై ఛానల్. హెవీ లుక్ సిల్క్ థ్రెడ్ బ్యాంగిల్స్ని ఈజీగా ఎలా చేసుకోవాలో నేను ఇప్పుడు చూపిస్తాను. ఫస్ట్లీ ఈ బేస్ బ్యాంగిల్ వచ్చేసి 2 కట్ బ్యాంగిల్. ఈ బ్యాంగిల్కి నేను గోల్డ్ థ్రెడ్ని వ్రాప్ చేశాను. ఎన్ని స్టైన్స్ తీసుకున్నాను అంటే 50 స్టైన్స్ తీసుకున్నాను. నేను తీసుకున్న తర్వాత ఇప్పుడు ఈ డిజైన్ని చేయడానికి 8K ఐ షేప్ రెడ్ కలర్ కుందన్స్ని తీసుకున్నాను. అండ్ మిడిల్లో వచ్చేసి స్టోన్స్ లేస్ తీసుకున్నాను. మీరు స్టోన్స్ ప్లేస్లో పెరల్స్ కూడా తీసుకోవచ్చు. ఫస్ట్లీ బ్యాంగిల్ని 2 పార్ట్స్గా డివైడ్ చేసేసి మిడిల్ పార్ట్లో స్టోన్స్ చైన్ని అటాచ్ చేసుకోవాలి. అటాచ్ చేసుకున్న తర్వాత ఒక 1 మినిట్ అయినా డ్రై చేయండి, లేకపోతే దాని పక్కనే వర్క్ చేసేటప్పుడు కొంచెం డిస్టర్బ్ అవుతుంది. 1 మినిట్ వదిలేసిన తర్వాత ఇప్పుడు నేను పెడుతున్నట్టుగా లీఫ్ డిజైన్ అనమాట. ఫస్ట్ గ్లూన్ అంతా పెట్టేసుకోండి, స్లాంట్ లైన్స్ పెట్టేసుకోండి. పెట్టేసుకున్న తర్వాత మొత్తం స్టోన్స్ అన్నిటిని స్లాంట్గా పెట్టుకుంటూ రావాలి 1 బై 1. ఫస్ట్ ఏ డైమెన్షన్లో పెడితే అదే డైమెన్షన్లో మొత్తం బ్యాంగిల్ అంతా వచ్చేస్తుంది. ఫస్ట్ చేసేటప్పుడు కొంచెం కన్ఫ్యూజన్గా ఉంటుంది ఎలా పెట్టాలి అనేసి. ఒక దాని తర్వాత ఒకటి పెట్టగానే మనకు అర్థమవుతుంది. ఒకటి ముందు వెనకాల అలా రావచ్చు, తర్వాత మళ్ళీ ఈజీగా అడ్జస్ట్ చేసుకోవచ్చు. అంతా పెట్టేసిన తర్వాత కూడా మనం ఒకసారి స్టోన్స్ అన్నిటిని ఇలా సెట్ చేసుకోవచ్చు స్ట్రైట్గా. అప్పుడే అంత డ్రై అయిపోవు స్టోన్స్ అన్నీ. మనం పెట్టేసుకున్న తర్వాత ఒక్కసారి అలా షఫిల్ చేసుకోవచ్చు సైజెస్ అన్నిటినీ. సో ఇలా పెట్టేటప్పుడు ఈ పెన్ అండ్ గ్లూ ప్యాడ్ చాలా యూజ్ అవుతుంది. హ్యాండ్తో పెడితే అంత పర్ఫెక్ట్గా రాదు. సో వీటితో అయితే పర్ఫెక్ట్ షేప్స్ సైజెస్ ఎలా కావాలంటే అలా మనం ట్విస్ట్ చేసుకోవచ్చు సైజెస్ని. ఈ ప్లేస్లో 6K ఐ షేప్ కూడా యూజ్ చేసుకోవచ్చు. 8K అయితే కొంచెం హెవీగా కనపడుతుంది కాబట్టి నేను 8K తీసుకున్నాను. 6K కూడా యూజ్ చేయొచ్చు. మన ఛానల్లో చాలా డిఫరెంట్ టైప్స్ ఆఫ్ సిల్క్ థ్రెడ్ బ్యాంగిల్స్ని పోస్ట్ చేశాను. మేకింగ్ వీడియోస్ చాలా ఉన్నాయి. నేను డిస్క్రిప్షన్లో లింక్స్ అన్నీ ప్రొవైడ్ చేస్తాను. ఎవరైనా చూడకపోతే ఒకసారి వెళ్ళి చెక్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ సో మచ్.